모이 먹는 거 보세요. 모이를 세상에 다 흩어놨어요. 그러니까 이게 폐양식이니까 빨려 들어가겠죠. 발로 다 흩어놓고 발로 털 고르기 하다 발목에 자기 털을 좀 감고 있고 그래요. 얘가 병아리는 약간은 사고뭉치예요. 어떻게 보면 엄청 귀여운데 약간 사고뭉치죠. 지금 31도 습도 65% 들어가 있죠. 오늘이 13일째예요. 13일째. 그 다음에 지금 이 소리는 세레마가 내는 소리입니다. 세레마. 그러니까 한 20일까지는 아주 조심해서 키우셔야 돼요. 모이도 아주 조심해서 주셔야 되고, 글쎄 한 2달까지라고 해야 될까요? 하여튼 조심해서 키우셔야 됩니다. 아무거나 먹으려 하고 그러기 때문에 간 모이 아니면 선별해서 주셔야 되고, 지금 백봉오골개 한 마리가 알을 낳으려고 하는 소리예요. 3마리 다 특성이 다 틀리더라고요. 백봉오골개인데 모양새도 다 틀리게 생겼죠. 얘는 알을 제일 잘 낳는 녀석 알에서 부화된 녀석이에요. 안녕하세요. 털고르기도 엄청 잘한답니다. 제가 털고르기를 하는 거를 찍을까 하다가 지금 못 찍고 있는데 카메라를 대면은 얘가 이렇게 오더라고요. 그냥 그래갖고 이렇게 다 흩어놓고 먹는 거예요. 잘 먹죠. 뛰기도 엄청 높이 뛰기도 잘하고요. 그러니까 여기를 뛰어서 나오고 아무튼 활발해요. 근데 백봉오골개 한 3일차부터 뛰기를 잘하더라고요. 자, 여기 물그릇을 하나 놨었는데 물그릇에 글쎄 들어갔었어요. 그래서 큰일 날 뻔했죠. 그래서 첫날만 물그릇을 놓으시고 수분을 맞추기 위해서 둘째 날은 물그릇을 놓지 말아야 되겠더라고요. 닭 특성상 흩어놓고 먹는 그런 게 있더라고요. 발로 저렇게 다 바닥으로 흩어놓은 거예요. 자기가. 이건 제가 퓨리나 닭사료, 쟤네들도 퓨리나 닭사료를 주거든요. 산란용 사료를 안 줘요. 왜냐면 병아리들도 있고 해서 꼬꼬도 있고 제가 3년 전에 준 까치도 있거든요. 그리고 세레마도 아직 다 크지 않았고, 그래서 닭사료를 갈아서 주는데 큰 닭들은 그 미숫가루도 제가 먹는 미숫가루 좀 같이 주거든요. 근데 알을 잘 낳더라고요. 하루에 3알, 2알, 4알까지 나요. 근데 깨먹는 확률도 꽤 크죠. 왜냐면 제가 안 보면 무조건 깹니다. 그래서 알 낳으려고 한 녀석을 세장에다 옮겨 놓으면은 자기 알은 혹시 덜 깨지 않을까 싶어서 지금 생각 중입니다. 유정란이에요. 거의 100%. 거의 95% 이상이라 하는데 제가 볼 땐 유정란입니다. 100%가 아닌가 싶어요. 아무튼 날개도 피고 조금 더 커봐야 얘가 정확하게 알 수 있죠. 암컷인지 수컷인지. 근데 아무튼 꽁지까지는 자기가 털고르기를 하더라고요. 백봉오골개는. 닭마다 특성이 약간 틀려서. 그리고 발가락이 3개처럼 보이시죠? 뒤에 2개가 더 있어요. 붙어 있어요. 5개요. 5개. 그 발에 약간 털이 있고요. 그 다음에 내장하고 살은 전부 검은색이에요. 검정색이죠. 그게 지금 백봉오골개죠. 그리고 백봉오골개도 종류가 여러 가지예요. 목에 털이 있는 백봉오골개도 있고요. 그 다음에 벼슬이 주먹처럼 생긴 백봉오골개도 있고 여러 종류거든요. 근데 저는 이제 벼슬이 주먹처럼 생긴 녀석도 있고 약간 뾰족한 녀석도 있고 다 틀리게 한 3마리를 갖고 있죠. 네, 감사합니다. 병아리마다 태어날 때 모양들이 약간씩 틀려서 신기하고 귀엽답니다. 네, 감사합니다.